로봇 청소기가 충전을 위해 스테이션으로 도킹하면 스테이션 안에서 걸레가 돌아가면서 물통에 채워져 있는 물로 세척이 됩니다. 로바TV. 지난 로바TV에서 소개해드렸던 드리미의 신제품 중에 클린스테이션 로봇 청소기 드리미 Z10 프로와 회전형 물걸레 로봇 청소기 드리미 W10이 출시가 되어서 두 제품의 스펙과 특징 등에 대해 자세히 한번 알아보는 시간을 가져보도록 하겠습니다. 두 제품 모두 아직 국내에 런칭된 제품이 아니기 때문에 아직은 해외 직구로밖에 구매할 수 없다는 점 참고하시면 될 것 같습니다. 그럼 클린스테이션 로봇 청소기 드리미 Z10 프로부터 알아보도록 하겠습니다. 시청하시기 전에 구독 한번 꾹 눌러주세요. 드리미 Z10 프로는 지난달인 2021년 8월에 출시가 되었는데요. 드리미에서 처음으로 출시한 클린스테이션이 장착된 로봇 청소기입니다. 이전 모델인 L10 프로에서 클린스테이션이 추가되었다고도 볼 수 있을 정도로 비슷한 스펙을 지니고 있는데요. LDS 센서를 통한 매핑 방식과 전면에 장착된 3D 비전 센서를 통해 장애물을 회피할 수 있는 기능도 가지고 있습니다. 흡입 청소와 물걸레 청소 동시에 가능하고 3단계 전자 제어 출수 방식으로 출수량 조절까지 가능합니다. 4000파스칼의 강력한 흡입력과 최대 2.5시간 작동이 가능한 5200mAh 배터리, 400ml의 대용량 먼지통, 150ml의 물통을 가지고 있습니다. 클린스테이션을 살펴보면 한쪽으로 바람을 내보낸 뒤 흡입을 하는 이중 채널 방식이기 때문에 먼지통에 이물질이 남는 일이 적다고 합니다. 또 4리터 용량의 더스트백을 사용하기 때문에 65일마다 비우면 되는 편리함까지 갖췄습니다. 드리미 Z10 프로는 현재 알리익스프레스 기준 할인가 $437, 한화로 약 51만원에 판매가 되고 있고 정가로는 $683, 한화로 약 80만원에 판매가 되고 있습니다. 다음은 회전형 물걸레 로봇 청소기 드리미 W10을 알아보겠습니다. 드리미 W10은 세 가지의 특징이자 장점이 있는데요. 첫 번째 장점은 바로 물걸레가 회전을 하는 로봇 청소기라는 점입니다. 에브리봇이나 LG 코드 제로 M9처럼 물걸레가 회전을 하는 구조이기 때문에 더욱 깨끗한 물걸레 청소가 가능하다는 장점이 있습니다. 두 번째 장점은 드리미 W10의 가장 큰 특징인 물걸레를 자동으로 세척해주는 거대한 충전 스테이션이라고 할 수 있는데요. 로봇 청소기가 충전을 위해 스테이션으로 도킹하면 스테이션 안에서 걸레가 돌아가면서 물통에 채워져 있는 물로 세척이 됩니다. 세척 중에 발생한 더러운 물은 오수통으로 들어가고 물통은 따로 분리가 되는 구조기 때문에 관리를 하기가 좋습니다. 정수통과 오수통 둘 다 4리터의 대용량 수조로 아무리 넓은 집이라도 깨끗한 물청소가 가능합니다. 또 걸레 세척이 끝나게 되면 PTC 열풍으로 걸레를 건조시키는 기능까지 구성되어 있어서 걸레에 냄새가 나거나 세균이 번식하는 것을 막아준다고 합니다. 세 번째 장점은 회전형 물걸레 로봇 청소기 중에서 뛰어난 스펙을 자랑한다는 점입니다. 드리미 W10은 회전형 물걸레 로봇 청소기 중에서는 나르왈이 가장 흡사한 제품일 것 같은데요. 나르왈은 흡입과 물걸레 청소를 동시에 할 수 없다는 단점이 있지만 드리미 W10은 흡입과 물걸레 청소가 동시에 가능하다는 장점이 있습니다. 또 W10의 흡입력은 4000파스칼이라는 강력한 흡입력을 자랑하고 물걸레는 분당 360회를 회전하고 10N의 힘으로 바닥을 누르면서 청소를 하게 됩니다. LDS를 통한 매핑도 가능하고 6400mAh 용량의 배터리가 장착되어 최대 210분 동안 청소를 할 수 있습니다. 드리미 W10의 출시 가격은 4,999위안, 한화로 약 90만원 정도이고 현재 중국에서 3,599위안, 약 65만원의 예약 판매가 진행되었습니다. 이번 시간에는 드리미의 신제품 클린스테이션 로봇 청소기 드리미 Z10 프로와 회전형 물걸레 로봇 청소기 드리미 W10을 알아봤는데요. 아직 한국에는 정발되지 않은 아쉬움이 있지만 하루빨리 런칭이 되었으면 좋겠습니다. 시청해주셔서 감사드립니다.